고마워요 고방귀씨 박주미글 양해원그림 고마워요 고방귀씨 고밀라야 방귀장이 고릴라 고방귀씨가 방귀를 끼며 길을 가요 뽕뽕뽕뽕 아기여우들이 공놀이를 하다가 연못에 공을 빠뜨렸어요 내공 어떡해 발만 동동 굴라요 이때 고릴라 고방귀씨 올라풍파 연못판바 고방귀 나가신다 붕붕붕붕붕 공이 아기여우들 쪽으로 흘러가요 고마워요 고방귀씨 아기금들이 사과를 따려는데 나무가 너무 높아 손이 닿지 않아요 사과야 떨어져라 사과야 떨어져라 이때 고릴라 고방귀씨 올라풍파 연못판바 고방귀 나가신다 붕붕붕붕붕붕 사과가 우두두두두두두두 떨어져요 고마워요 고방귀씨 엄마 다람쥐가 아기 다람쥐로 잃어버렸는데 낙엽이 잔뜩 쌓여있어 찾을 수가 없어요 아가야 어딨니 아가야 어딨니 훌쩍훌 눈물만 흘려요 이때 고릴라 고방귀씨 훌쩍훌쩍 눈물만 흘려요. 이때 고를라 고방기씨 울랍붕붕 열랍붕붕 변천장 나가신다. 뿜뿜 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 뿜. 이건 뭐야. 어? 이거는 파리인가? 파리가 왜 있지? 벌레들이 있나봐. 어? 목인가? 날파리인가? 낙엽이 터지고 아기 다람쥐들 찾았어요. 고마워요 고방기씨. 숲속마을에 거대한 회오리바람이 몰려와요. 아이 무서워. 아이 무서워. 모두들 와들와들 떨고만 있어요. 이때 고를라 고방기씨 울랍붕붕 열랍붕붕 고방기 나가신다. 붕붕붕붕붕붕. 어? 하지만 회오리바람은 끄떡떡도 안해요. 고릴라 고방기씨 다시 한번. 울라 품파 얄라 빵빵 고방기 나가신다. 빵빵 우르르 빵. 회오리바람이 저만치 불러갔어요. 고마워요 고방기씨. 뿡뿡뿡뿡뿡. 피지픽픽뚤뚤뚤뚤. 방귀자니 고릴라 고방기씨가 반기를 끼며 다시 길을 가요. 뽕뿡뿡뿡뿡뿡뿡뿡뿡뚤. 이 벌레들은 방귀 냄새가 나니까 모여드렸나봐. 아이고 방귀 냄새야. 벌레들이 방귀 냄새를 좋아하나봐. 찬혁이는 무슨 방귀 껴요. 앙 방귀 껴요. 빵 갖고 어디 가.